بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ބަރަކާތްތެރި ރަމަޟާން މަހަށް ފަހުގަ އަޅުގަނޑުމެން މާތް ﷲ މި ސިލްސިލާގަ ބާކީ ހުރި ބައެއް މައުޟޫޢުތަކާ ބެހޭގޮތުން އަނެއްކާވެސް އަޅުގަނޑުމެން ފަށައިގެން ކުރިއަށް ދާނީ ﷲ އިރާދަކުރެއްވިއްޔާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، މާތް ﷲ މި ސިލްސިލާގެ ފިލާވަޅުތަކުގަ އަޅުގަނޑުމެން ކުރީގަ ތަފާތު މައުޟޫޢުތަކުގަ، ތަފާތު ޙާލަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އަޅުގަނޑުމެން މުޢާމަލާތު ކުރާނެ ގޮތާ ބެހޭގޮތުން ވަރަށް ގިނަ ވާހަކަތައް ވަނީ ދެއްކިފަ. މި މައުޟޫޢުގަ ވާހަކަ ދައްކަން ހަމަޖެހިގެން ގޮސް، މި މައުޟޫޢު އިޚްތިޔާރު ކުރެވިގެން މައުޟޫޢު ތެރޭގަ ދިރާސާ ކުރެވި ނޫނީ މައުޟޫޢު މަޢުލޫމާތު އެއްކުރެވި، މި ފިލާވަޅުތައް ހުށަހަޅަން ފެށުން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް ވެސް ވަރަށް ޚާއްޞަ ކަމެއްކަމުގަ ވޭ. ވަރަށް ބައިވަރު ދަރުސްތައް އަޅުގަނޑުމެން ދީފަ ވާނެ. އެހެންނަމަވެސް، ﷲ އާ މުޢާމަލާތް ކުރާނެ ގޮތުގެ މައުޟޫޢަކީ ތަފާތު ރަހައެއް އޮތް މައުޟޫޢެއްކަމުގަ ޚުދު އަޅުގަނޑަށް އިޙްސާސް ކުރެވުނު. އަދި މި މައުޟޫޢު އަޅުގަނޑުމެން ސިލްސިލާކޮށް ގެންގޮސް ހުއްޓާލަން ހިތަށް އަރާ ކޮންމެ ފަހަރަކު ނޫނިޔާ މިހާރު ދެން މައުޟޫޢު ކޮންމެވެސް ވަރަކަށް ވާހަކަ ދެކެވިއްޖެ، އެހެން މައުޟޫޢެއް އިޚްތިޔާރު ކުރަންވީއޭ ހިތަށް އަރާ ކޮންމެ ފަހަރަކު ނަފްސަށް އުނދަގޫވޭ. މާނައަކީ މި ވާހަކަ ހުއްޓާ ހިތެއް އަޅުގަނޑުމެން ނުވޭ. އަސްލު ހަގީގަތު ބައެއް ފަހަރަށް ތަކުރާރު ވާހެން ހީވިޔަސް. އެއީ އަޅުގަނޑުމެން އެނގި ކަށަވަރު ވަނީ މި ފަސާދަވެފައިވާ ޒަމާނުގަ ވަށައިގެން އެ ހެޔޮކަމަކަށް އެހީތެރިވުމުގެ މާހައުލެއް އާއްމު އުސޫލަކުން ނެތް ޒަމާނެއްގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގާތްކޮށްދޭ، އިލާހަށް އަޅުގަނޑުމެން ކުއްތަންކޮށްދޭ އެންމެ ވަރުގަދަ އެއް ވަސީލަތެއްކަމުގަ އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ، ﷲ އާ ގުޅުންހުރި ސީދާ މުޢާމަލާތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކުން އަދި އެކަމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދިނުން. އެ ވާހަކަތަކީ އަޅުގަނޑުމެން އަޑުއަހާ ވާހަކަތަކެއް. އެހެންނަމަވެސް، އެ ވާހަކަތައް އިތުރަށް ހަނދާންކޮށްދެވުނީމަ އަޅުގަނޑުމެން ހިތަށް އޭގެ އީމާންކަމުގެ އަސަރު، އީމާންކަމުގެ ލައްޒަތު އަޅުގަނޑުމެން ހިތަށް އެބަ ކުރޭ. އަޅުގަނޑަށް އަތޮޅުތެރެއަށް ކުރެވުނު ދަތުރުތަކުން ވެސް އަޅުގަނޑުމެން ދީފަހުރި ދަރުސްތަކަށް ބަލާފަ، އެންމެ ގިނަ އަޚުން އުޚްތުން އެންމެ ބޮޑު ސަމާލުކަމެއް ދިން އަދި އަޅުގަނޑުމެންގެ ޖަމިއްޔަތުއް ސަލަފްގެ އޮފީހަށް ގުޅާފަ އަޅުގަނޑުމެން މި ދަރުސް ލަސްވެގެން މި ނުފެނިގެން ޝަކުވާކުރާ ފިލާވަޅުތަކެއް ގޮތުގަ މާތް ﷲ މި ސިލްސިލާތައް ފެނިގެން ގޮސްފަވާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޢަމަލުގަ އަދި އަޅުގަނޑުމެންގެ މި ޖަމާވުމުގަ ބަރަކާތް ލެއްވުން އެއީ އަޅުގަނޑުމެންގެ ދުޢާއަކީ. އަދި މި މައުޟޫޢުގަ އިތުރަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދިޔުމުގެ ހެޔޮ ތައުފީޤު ﷲ މިންވަރުކޮށްދެއްވުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މިރޭ އަޅުގަނޑުމެން ވާހަކަ މި ދެއްކެނީ ވަރަށް މުހިއްމު މައުޟޫޢަކާ ބެހޭގޮތުން. މި ބާބުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަޙްމަތާ، އެކަލާނގެ ފަޟްލުވަންތެރިކަމުން، އަޅުގަނޑުމެން އެ ފަޟްލުވަންތެރިކަމަށް އެކަށީގެންވާ ބައެއްކަމުގަ ނުވާ ޙާލުވެސް، އަޅުގަނޑުމެން އެކަލާނގެ ވރިދަމުންދާ އިރުގަވެސް، އެކަލާނގެ އަޅުގަނޑުމެންގެ މައްޗަށް އޯގާވޮޑިގެން، އެކަލާނގެ ވަނީ ވަރަށް މަތިވެރި ނިޢުމަތްތަކެއް އަޅުގަނޑުމެންނާ މެދު، ވަރަށް މަތިވެރި ނިޢުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އަދި އަޅުގަނޑުމެންނާ ވަރަށް ގާތްކޮށް، ވަރަށް ގާތް، ވަރަށް އޯގާވަންތަ ގުޅުމެއް އެކަލާނގެ އަބަދުވެސް ބަހައްޓަވަމުން ގެންދަވަނީ. އެގޮތުން އަޅުގަނޑުމެން ކުރިން ފާހަގަކޮށްފަވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ގެކޮޅެއް ޚާއްޞަ ކުރައްވާ، އެ ގެކޮޅަށް ގޮވާލައްވާ، އެ ގެކޮޅަށް އައިސް އުޅޭ މީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، އެކަލާނގެ ޚާއްޞުންގެ ގޮތުގަ ނަމާދުގެ އަހުލުވެރިން، މިސްކިތްތަކުގެ އަހުލުވެރިން ޚިޔާރު ކުރައްވާ، ދުނިޔޭގަވެސް އުޚްރަވީ ޙަޔާތުގަވެސް ތަފާތު އަޅުކަންތައް ލައްވާފަވަނީ އިލާހަށް ކުއްތަންވުމަށްޓަކައި. އަދި އޭގެ އިތުރުން އަޅުތަކުންނަށް ހިދާޔަތް ދެއްކުމަށްޓަކާ ރަސޫލު ބޭކަލުން ފޮނުއްވާ، ނަބީ ބޭކަލުން ފޮނުއްވާ، ފޮތް ބާވާލައްވާ، އެ އިލާހުގެ ލޯބި ހޯދާނެ ގޮތް ބަޔާންކޮށްދެއްވާ، އެ އިލާހު ރުހިވޮޑި ނުގަންނަވާނެ ކަންކަން ބަޔާންކޮށްދެއްވާ، އަޅުތަކުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، އަޅުތަކުންނަށް ކުދި ބޮޑު އެންމެހާ ރިޒުޤު ތަނަވަސްކޮށް ދެއްވާފަ، އެވަރުން ނުވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނާ ބައްދަލު ކުރައްވާ، އެކަލާނގެ ދެރަވޮޑިގަންނަވާ، އެކަލާނގެ އަޅުތަކުންގެ ތެރޭގަ އެތައް ބަޔަކު އެކަލާނގެއާ ބައްދަލުވުމުގެ ޝައުޤު. އަދި ކޮބާތޯ އަޅުގަނޑުމެން އިންސާނުންގެ ތަޖުރިބާއިން ބަލާލިކަމުގަ ވީނަމަވެސް، އިންސާނަކު ފަރާތެއް ދެކެ ލޯބިވެއްޖެނަމަ، އެ ފަރާތަކާ ކައިރީގަ ވުން، އެ ފަރާތާ ގާތުގަ ވުން އެއީ އިންސާނާގެ ވަރަށް ބޮޑު ޝައުޤެއް. އެންމެ ކައިރީގަ ވުން، އެންމެ ގާތް މީހާ ކަމުގަ ވުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގަންނަވާ، އިންސާނުންގެ ތެރޭގަ އެތައް ބަޔަކު ވާކަން އެ އިލާހާ ކުއްތަންވާން، އެ އިލާހާ ގާތްވާން، އެ އިލާހާ ބައްދަލުކުރަން ލޯބިކުރާ ކިތަން ބަޔަކު. އެހެންވީމަ ކުރިން އިސްވެ ބަޔާންކުރި ފަދައިން މި ހުރިހާ ނިޢުމަތްތަކެއް ރަސޫލު ބޭކަލުން ފޮނުއްވާ، ނަބީ ބޭކަލުން ފޮނުއްވާ، ފޮތްބާވާލައްވާ، އިލާހީ ޝަރީޢަތް ބާވާލައްވާ، ހެޔޮކަންތަކާ ނުބައިކަންތައްތައް އިންސާނަށް އަންގަވާ ދެއްވާ، ﷲ އިންސާނުންދެކެ ލޯބިވޮޑިގަންނަވާތި، އިންސާނުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ. އެވަރުން ނުވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުގަ ފަހު ބައިގަ، ރޭގަނޑުގެ ތިންބައިކޮށްފަ ފަހު ބައިގަ ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގަންނަވާ. ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގަންނަވާ އަޅުތަކުންނަށް، އަޅުތަކުންގެ ތެރެއިން، އެ އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން، އެ އިލާހަށް ޚާއްޞަކޮށް ބައްދަލު ކުރުމަށް ބޭނުންވާ، އެ އިލާހުގެ ޙަޟްރަތުން ޚާއްޞަ ދުޢާ ޒިކުރު ކުރުމަށް، ޚާއްޞަ ގާތްކަމެއް ބާއްވަން ބޭނުންވާ ފަރާތްތަކަށް، ދުނިޔަވީ އުޚްރަވީ ޙާޖަތެއް އޮތްކަމުގަ ވާނަމަ، އެ ފަރާތެއްގެ ޙާޖަތެއް ފުއްދާ ދެވުމަށްޓަކާ ޚުދު ﷲ ތަބާރަކަ ވަތަޢާލާ ފައިބާ ވޮޑިގަންނަވާ. ﷲ އަޅުގަނޑުމެންނަށް ފުދޭ ދޮއްތޯ އެކަލާނގެ ޢަރުޝީގެ މަތީގަ ވޮޑިގެން އަޅުގަނޑުމެންގެ ދުޢާތައް އިޖާބަ ކުރުން. އަޅުގަނޑުމެންގެ އެދުންތައް އިޖާބަ ދެއްވައިންނަމަވެސް، އިންސާނުންނަށްޓަކާ އެކަލާނގެ ލައްވާފަ މި ޚާއްޞަ ވަގުތު، ރޭގަނޑުގެ ތިންބައިކޮށްފަ ފަހު ބައި، ﷲ ތަބާރަކަ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް އެކަލާނގެ ޒާތުފުޅާ ލާއިޤުވެގެންވާ ފަދަ ގޮތަކަށް ފައިބާ ވޮޑިގެން އަޅުތަކުންނަށް އެބަ ގޮވާލައްވާ. މި ވަގުތު މީ އަޅުގަނޑުމެން ޙަޔާތުގަ އެންމެ މުހިއްމު ހިނދުކޮޅު، އެންމެ މުހިއްމު ވަގުތު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މަތިވެރި ޖަލާލަތުވަންތަކަމާ އެކުގަ، އެކަލާނގެ ޢިއްޒަތްވަންތަކަމާ ގަދަ ކީރިތިވަންތަކަމާ އެކުގަ، އެކަލާނގެ އަޅުތަކުންގެ އެއްވެސް ޢަމަލަކަށް ޙާޖަތްތެރިވޮޑިގެން ނުވާ، އެކަލާނގެ އަޅުތަކުން ތެރެއިން ހުރިހާ ތަކެއްޗެއް އެކަލާނގެ ރޭގަނޑާ ދުވާލު ތަސްބީޙަ ކިޔަމުން ދާ ހިނދު، އަޅުތަކުންގެ ތަސްބީޙަކަށް ޙާޖަތްތެރިވޮޑިގެން ނުވާ ހިނދުގަވެސް، އަޅުގަނޑުމެން ފަދަ ނިކަމެތި ފާފަވެރި، އަނިޔާވެރި އިންސާނުންގެ ޙާޖަތްތައް ފުއްދާ ދެވުމަށްޓަކާ އިލާހު ފައިބާ ވޮޑިގަތުމުން ދޭހަކޮށްދެނީ، ﷲ އެ އިންސާނުން ދެކެ، އީމާނުގެ އަހުލުވެރިން ދެކެ، ތަޤްވާގެ އަހުލުވެރިން ދެކެ ލޯބިވޮޑިގަންނަވާ މިންވަރު. އަދި އިންސާނުންގެ ތެރެއިން ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އިންސާނުންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުކުރަން ބޭނުންވާ މީހުން، އެބައިމީހުން ހިތްތަކުގަ އެ އިލާހަށްޓަކާ ޚާއްޞަ ޤަދަރެއް މަތިވެރިކަމެއް ދެވިފާ ފަރާތްތައް ފުރޭނިގެން ފާޅުވާނެ ވަގުތެއް ގޮތުގަ ރޭގަނޑުގެ ފަހުބައި ލެވިފަވާނެ. މީސްތަކުން ޣާފިލުކަމުގެ ނިދިން ނިދާ، ލޯތައް މެރިގޮސް، ޙަރަކާތްތައް ހުއްޓިގޮސް، ރޭގަނޑުގެ އަނދިރިކަން ވެރިވެ ގޮސް، މީސްތަކުން ހަމަހިމޭންވާ ވަގުތުގަ، މީސްތަކުން ނިދީގަ ޣަރަޤުވަމުންދާ ވަގުތުގަ، އެކަލާނގެ އަޅުތަކުން ތެރެއިން އެކަލާނގެއާ ބައްދަލުވުމުގެ ޝައުގު އޮންނަ މީހުން، އެބައިމީހުންގެ ތަންމަތިތަކުން އަރިކަށިތައް ފޭކޮށް، ޤުރުއާނުގަ ﷲ ބަޔާން ކުރާ ފަދައިން، އެ ނިދި އަރާމު ނިދި ދޫކޮށް، ލައްޒަ ދޫކޮށް، ﷲގެ ނިދާޔަށް، އެ އިލާހުގެ އެ ބައްދަލުވުމުގެ ވަގުތަށް އެބައިމީހުން ހިތުގަވާ ޝައުޤެއްގެ ސަބަބުން އެބައިމީހުން އެބަ ކޮޅަށް ތެދުވޭ. އެއީ ވަރަށް މުހިއްމު ވަގުތެއް. އަޅުގަނޑުމެން ހިތާމަޔާއެކުގަ އަޅުގަނޑުމެންނަށް އެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފެނީ އެ ވަގުތަކީ ކިހާ މުހިއްމު ވަގުތެއްކަން އަޅުގަނޑުމެންނަށް ނޭނގޭތީ. އެހެން ނޫންކަމުގަ ވާނަމަ، އެ ވަގުތު، ރޭގަނޑުގެ ފަހުބައިގެ ވަގުތަކީ އެންމެ ޚާއްޞަ، އެންމެ ލައްޒަތު ލިބޭ، އެންމެ އަރާމު ލިބޭ އެ ވަގުތެއްގަ، އެ ވަގުތަކުން ތިބާ ނިކުންނަން ބޭނުން ނުވާނެ މަތިވެރި ވަގުތެއްކަމުގަ އޭނާ ދެކޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުކުރާ ވަގުތެއް. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަވަނީ، ينزل ربنا تبارك وتعالى كل ليلة إلى سماء الدنيا. އަޅަމެންގެ ރައްބު، ތިމަންމެންގެ ރައްބު، ތަބާރަކަ ވަތަޢާލާ ކޮންމެ ރެއެއްގަ ފައިބާ ވޮޑިގަންނަވާ. ނުޒޫލް މާނައަކީ ފައިބާ ވޮޑިގަތުން. މި ސިފަފުޅަކީ ސުންނަ ޖަމާޢަތުގެ ޢިލްމުވެރިން އިއްތިފާޤުވެފައިވާ ސިފަފުޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒާތުފުޅާ ލާއިޤުވާ ގޮތަކަށް އެކަލާނގެ ފައިބާ ވޮޑިގަންނަވާކަން އަޅުގަނޑުމެން ކުރީގެ ސިފާތުގެ ބާބުގަ ބަޔާންކޮށްފާނެ ކިތާބު ތައުޙީދުގަ. އެ ކައިފިއްޔަތާއި ވައްތަރު އެ ސިފަ ބަޔާންކުރުން އެއީ އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތްޕުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޮތީ ނުޒޫލުގެ ޚަބަރު ދެއްވާފަ، ފައިބާ ވޮޑިގަތުމުގެ ޚަބަރު ދެއްވާފަ. އެ ސިފަފުޅަށް އެގޮތަށް އަޅުގަނޑުމެން އީމާންވަނީ. އެއީ ކިހިނެއް ކޮން ގޮތަކަށް އެއީ އަޅުގަނޑުމެން ކުރާ ސުވާލެއް ނޫން. ينزل ربنا تبارك وتعالى كل ليلة إلى سماء الدنيا. ދުނިޔޭގެ އުޑަށް، އެ ދުނިޔެއާ އެންމެ ގާތް އުޑަށް ފައިބާ ވޮޑިގަންނަ. ކޮންމެ ރެއެއް، حين يبقى ثلث الليل الآخر. ރޭގަނޑުގެ ތިންބައިކޮށްފަ ފަހު ބައި އޮއްވާ. ރޭގަނޑުގެ ތިންބައިކޮށްފަ ފަހު ބައި އޮއްވާ ފައިބާ ވޮޑިގަންނަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވޭ، އަޅުތަކުންނަށް ވަޙީ ކުރައްވޭ. من يدعوني فأستجيب له. ކާކުހޭ ހުރީ ތިމަން އިލާހަށް ދުޢާ ކުރާނެ، އެމީހެއްގެ ދުޢާއެއް ތިމަން އިލާހު އިޖާބަ ކުރެއްވުމަށްޓަކައި. من يسألني فأعطيه. ކާކުހޭ ހުރީ ތިމަން އިލާހުގެ ޙަޟްރަތުން ޙާޖަތަކަށް އެދި ދަންނަވާނެ، އެމީހަކު އެދޭ ޙާޖަތެއް ތިމަން އިލާހު ފުއްދާދިނުމަށް. من يستغفر لي فأغفر له. ކާކުހޭ ހުރީ ތިމަން އިލާހުގެ ޙަޟްރަތުން ފާފަ ފުއްސަން އެދި ދަންނަވާނެ، އެ އަޅެއްގެ ފާފަ ތިމަން އިލާހު ފުއްސާދެވުމަށްޓަކައި. އަޅުގަނޑުމެން ޢާއްމު އުޞޫލަކުން ބަލާފައި، އަޅުގަނޑުމެން އަމިއްލައަށް އިސްނަގާގެން އަޅުގަނޑުމެން ފާފަ ފުއްސަވަން މި ދަންނަވަނީ. އަޅުގަނޑު ހިތަށް މި އަރަނީ މިސާލަކަށް، އަޅުގަނޑުގެ ދުނިޔޭގެ ޙާޖަތެއް އެބައޮތޭ ދަންނަވަންވީ ﷲ ޙަޟްރަތުގަ މިކަން ފުއްދަވާ ދެއްވާތޯ. އަޅުގަނޑަށް ފާފައެއް ކުރެވިއްޖެ، އެ ފާފަ ފުއްސަވާތޯ ދަންނަވަންވީއޭ ކޮންމެ ވަގުތެއްގަވެސް. ﷲ ވަނީ ފުރުޞަތު ހުޅުވާ ދެއްވާފަ. އަދި ތިމަން ދުޢާއެއް ކުރަން އެބައޮތޭ، ތިމަންނަ އެ ދުޢާ އިޖާބަ ކުރައްވާތޯ ދަންނަވަންވީއޭ، އެ ފުރުޞަތު ﷲ ވަނީ ހުޅުއްވާ ދެއްވާފަ. އެހެންނަމަވެސް، އިންސާނުން އަމިއްލައަށް އެ ފެށުމުގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަގުތުގަ، ރޭގަނޑުގެ ތިންބައިކޮށް ފަހު ވަގުތުގަ ﷲ އެ ވަޙީ ކުރައްވަނީ، ކޮން އަޅެއްހޭ ހުރީ ތިމަން އިލާހުގެ ޙަޟްރަތުން ދުޢާއެއް ދަންނަވާނެ، އެ ދުޢާ ތިމަން އިލާހު އިޖާބަ ކުރެއްވުމަށްޓަކައި. މީސްތަކުން ނިދާފަ ތިއްބާ އެ އަޅަކު ތެދުވާށޭ ގަމަން. މީސްތަކުން ނިދާ ޣަރަޤުވީމަ އެ އަޅަކު ތެދުވެ ތިމަން އިލާހު ދަންނަވާށޭ. އެކަމެއް ތިމަން އިލާހު ފުއްދާ ދެއްވާށޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއީ އެކަލާނގެ ނިންމަވައިފިނަމަ، އެ ނިންމުމަށް އިތުރު ބަދަލެއް ނާންނާނެ. އެއީ އެކަލާނގެ އެއްޗެއް ދެއްވަން އިރާދަ ކުރައްވައިފިނަމަ، އެކަލާނގެ ޚަޒާނާއަކީ ތަނަވަސްވެގެންވާ ޚަޒާނާ. އަޅުތަކުންގެ އެންމެހާ ކަންތައްތަކެއް އެކަލާނގެ ފުއްދަވާ ދެއްވިޔަސް، ކަނޑަށް ތިނޯއެއް ކޮއްޕާލާފަ ނެގީމާ، ކަނޑުން އުނިވާ މިންވަރު މެނުވީ އެކަލާނގެ ޚަޒާނާއެއް އުނިނުވާނެ ﷲ އަންގަވާފަ އޮތީ. ﷲ ޚުދު ވަޙީ ކުރައްވަނީ، ކާކުހޭ ހުރީ ތިމަން އިލާހު ޙަޟްރަތުން އެދޭނެ މީހަކު، އެމީހެއްގެ ދުޢާ ތިމަން އިލާހު އިޖާބަ ކުރައްވަން. އެހެން އެކަލާނގެ މިތާނގެ އިޢުލާނު ކުރައްވަނީ ސުބްޙާނަހޫ ވަތަޢާލާ. އެމީހަކު ބޭނުން އެއްޗެއް އަޅުގަނޑުމެން ދުޢާގެ ބާބުގަ ކިޔާފާނެ، ދުޢާ ﷲ ޙަޟްރަތުން އެދެންވީ ހަމައެކަނި ބޮޑެތި ކަންތަކެއް ނޫން. އެންމެ ކުޑަވެގެން ތިމާގެ ގޭގަ ލޮނު ހުސްވިޔަސް، ތިމާގެ ފައިވާނުގަ ވަދު ކެނޑުނަސް، ﷲގެ ޙަޟްރަތުން ދަންނަވާށޭ. އެއިން ދޭހަކޮށްދެނީ ތިމާޔާ ރައްބާ އޮތް މަތިވެރި ގުޅުން. ހުރިހާ ޙާލަތެއްގަވެސް އެކަލާނގެ އޮތް މަތިވެރި ގުޅުމެއް އެއިން ދޭހަކޮށްދޭ. އެ މިތާނގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެމީހެއްގެ ދުޢާ އިޖާބަ ކުރެވުމަށް، އެމީހެއްގެ އެދުމެއް ފުއްދާ ދިނުމަށް، ދުނިޔޭގެވެސް އުޚުރަވެސް ފުއްދާ ދިނުމަށް، އެމީހެއްގެ ފާފަތައް ފުއްސާ ދިނުމަށް، ކާކުހޭ ހުރީ ތިމަން އިލާހު ޙަޟްރަތުން އެދޭނެ، އެކަންކަން ތިމަން އިލާހު ފުއްދާ ދެވުމަށްޓަކައި. ކޮންފަދަ މަތިވެރި ފުރުޞަތެއް؟ މިއަދު އަޅުގަނޑުމެންގެ ގާތަށް މުއްސަނދި މަހުޖަނަކު އަޅުގަނޑުމެންގެ ގާތަށް އައިސް އިޢުލާނު ކޮށްފިނަމަ، ތިމަންނަ މާދަމާ މީނަ ރަށަކަށް މީނަ ސަރަޙައްދަކަށް އެބަ ދަމޭ، އެ ދުވަހެއްގަ މީސްތަކުން އެދޭ ހުރިހާ ކަމެއް ތިމަންނަ ކޮށްދޭނަމޭ. އަޅުގަނޑުމެން ޔަގީން ނުގޮސް ނުތިބޭނެ. ހަމަ ލިސްޓު ކުރީބައިގަ ހަދައިގެން އަޅުގަނޑުމެން ގޮސް ބުނާނެ ތިމަންނަމެން ގޭގަ ގެ ރާނަން ވެފައޭ، ޓިނު ޖަހަން ވެފައޭ، ގެ ހިޔާ ކުރަން ވެފައޭ، ނޫނީ ކުއްޖަކު ބޭރަށް ދާން ނަމަވެސް ބައިވަރު ބައިވަރު އެއްޗެއް އަޅުގަނޑުމެން ކިޔާ. އެކަމް އަޅުގަނޑުމެން އެނގޭ، އޭނައަކީ އަޅުގަނޑުމެން ކަހަލަ އިންސާނެއްކަން. ގިނައިން އަޅުގަނޑުމެން ލިސްޓު ދެއްވި ވަރަކަށް ރުޅި އަންނާނެ. ވަކި ހިސާބަށް ދިޔައިމަ މި ހިސާބު ނިމުނީ. ދެން ނާންނާނެ. އެ ހިސާބުގައި ދިޔަ އެއީ އިންސާނު އަތުގައިވާ އެއްޗެއް ކިތަންމެ ގިނަޔަސް އެއީ ފަނާވެދާ އެއްޗެއް. ﷲ އީ ފުދިވޮޑިގެންވާ ރަސްކަލާނގެ، އެކަލާނގެ އާމެދު އަޅުގަނޑުމެން ޤަބޫލުކުރާ ޤަބޫލުކުރުމަކީ އެކަލާނގެ ޚަޒާނާއަށް އުނި ނުވާނެ. އެކަލާނގެ އިރާދަކުރެއްވި އެއްޗެއް ދެއްވާނެ. އެކަލާނގެ ހުރިހާ ކަމަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ބައިވަރު އެދުންތައް ދުނިޔަވީ އުޚްރަވީ ހުރިއިރުވެސް، އަޅުގަނޑުމެން ރޭގަނޑާ ދުވާލު ކުށްފާފަތައް ކުރަމުން ދާއިރުވެސް، އެ ފާފަތައް ފުއްސަވަން އަޅުގަނޑުމެން އެދޭއިރުވެސް، އެކަމަށް ﷲ ވަޙީ ކުރެއްވީމާސް، އަޅުގަނޑުމެންގެ ނެތް ޙަރަކާތެއް. މަގު ﷲ ތަނަވަސްކޮށްދެއްވާފަ އޮތީ. ތިމާގެ ޙާޖަތްތައް ހުރިއްޔާ ތެދުވެ ދަންނަވަން ވީނުން. ތިމާ ފާފަ ފުއްސަވަން އެދެންޏާ ﷲ އަންގަވަނީ ފުއްސަވާ ދެއްވާ ހުށީމަ. އެކަމަކު، އެކަލާނގެ އެކަމަށް ވަގުތު ޚާއްޞަ ކުރެއްވީމަ، އަޅުގަނޑުމެންގެ ޙަރަކާތެއް ނެތުމަކީ ޙަޤީޤަތުގައިވެސް އަޅުގަނޑުމެން ލަދުވެތިވާންޖެހޭ ކަމެއް. ކިތައް މީހުންތޯ ދުޢާ ކޮށްކޮށް އެ ދުޢާ އިޖާބަ ނުކުރައްވައިގެން ލަސްވެފަ ތިއްބާ، އޭނަ މިވަގުތުގަ ތެދުވީމަ ﷲ އިޖާބަ ކުރައްވާފަ. ކިތައް މީހުންތޯ ފާފަ ފުއްސަން އެ ދަންނަވާ ދަންނަވާ އެތައް ދުވަހަކަށްފަހުގަ މި ވަގުތުގަ އޭނަ ދެންނެވީމަ އެމީހުންގެ ފާފަތައް ﷲ ފުއްސަވާ ދެއްވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، މި ވަގުތު މީ އަޅުގަނޑުމެން ދުނިޔަވީ މީޒާނަކުން ކިރާނަމަ އެއީ، މިސާލެއް އަޅުގަނޑު ބަޔާން ކުރާނަމަ އެއީ، އަޅުގަނޑުމެން އަމާޒަށް ޖަހާ ތީރެއް. އެ އަމާޒުން ކަހާ ނުލާނެ. އެ ފޯރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެވޮޑިގެންފައި ވަނީ އެކަން ތިމަން އިލާހު ކޮށްދެއްވާ ހުށީ. އަޅުގަނޑުމެން އިންސާނުންގެ ތެރެއިން ކޮން ބައެއްތޯ އެ މަތިވެރި ރައްބު ދެކެ ލޯބިން އަޅުގަނޑުމެންގެ އަރާމު ނިދި ދޫކޮށްލާފަ، އަޅުގަނޑުމެންގެ ނަފްސުގެ އެދުންތަކާ ދެކޮޅަށް އަޅުގަނޑުމެން ކޮޅަށް ތެދުވަނީ ކޮން ބައެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެއްލެވުމަށްޓަކައި. ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންނާ ސުވާލު ކުރައްވާ، ކޮބާތޯ ރޭގަނޑުގެ ތިންބައިކޮށްފަ ފަހުބަޔަކީ؟ އެއީ ގަޑިން ކިހާ ވަރެއްތޯ؟ ގަޑި އެކި ގައުމުތަކުގެ އެކި ވަރަށް ހުންނަނީ. އަޅުގަނޑުމެން ހަދަންޖެހޭ ހިސާބަކީ ވަރަށް ފަސޭހަ ހިސާބެއް. އެއީ އިރުއޮއްސޭ ގަޑިއާ ފަޖުރުލާ ގަޑި އަޅުގަނޑުމެން ބަލަން މިޖެހެނީ. ރޭގަނޑު ތިންބައިކޮށްފަ ފަހުބައި ހޯދަން. އިރުއޮއްސޭ ހިސާބުން ފެށިގެން ގޮސް، ފަޖުރުލާ ހިސާބާ ދޭތެރޭގަ އޮންނަ ވަގުތު ތިންބަޔަށް ބެހީމަ އަންނަ ހިސާބަކީ އެ ހިސާބު. އެ އޮންނަ ގަޑިތައް ތިންބަޔަށް ބަހާލީމަ، އޭގެ ތެރެއިން އެއްބައި އެއީ މި ފަޖުރުން ފެށިގެން އެ އަންނަ ބަޔަށް ކުރިން އަޅުގަނޑުމެން ލީމަ، އެއީ ފަހުބައި. ތިންބައިކޮށް ފަހުބައި އޮތީ ފެންނަ. ކުރިން ދެބައި ދޫކޮށްލާފަ، ތިންވަނަ ބައި އަޅުގަނޑުމެން މި ނަގަނީ ފަހުބައި ގޮތުގައި. ފަޖުރުން ފެށިގެން އަޅުގަނޑުމެންގެ ހިސާބު މި ވަގުތު ތިންބައި ކޮށްލީމަ އަންނަ ހިސާބު. އެއީ ވަރަށް ފަސޭހަކަމެއް. މިސާލަކަށް 6 ގަޑިއިރު ކަމުގަ ވާނަމަ، ފަތިސް ނަމާދުން ފެށިގެން ކުރިއަށް 2 ގަޑިއިރު އެއީ ރޭގަނޑުގެ ފަހުބައި. ކޮންމެހެން ސިކުންތެއް މިނެޓެއް ނޫން މި އަންދާޒާ ކުރެވޭ މިންވަރެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދެއްވާފަ މަތިވެރި ފުރުޞަތެއް. އަޅުގަނޑުމެން އެ ފުރުޞަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމަށްޓަކައި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޝަކުވާއަކީ މިއަދު އަޅުގަނޑުމެންގެ ހިތްތައް ހަރުވެފައިވާ މައްސަލަ. ހިތްތައް ހަރުވެފައި ދަރަޖައަކީ އަޅުގަނޑުމެން ﷲ އަށް ބިރުން، ﷲ އަށް ޚުޝޫޢަތްތެރި ބިރުވެތި އަޅުގަނޑުމެންގެ ލޮލުން ކަރުނައެއް އައި ދުވަހެއް އަޅުގަނޑުމެން ހަނދާނެއް ނެތް. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އަސްލު ހަގީގަތު. އެފަދަ ކަމެއް، އެފަދަ ނިޢުމަތެއް ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފަ ނުވަތަ އަޅުގަނޑުމެން ﷲ ގެ ޢަޒާބަށް ބިރު ނުވަތަ ﷲ ގެ ހައިބަވަންތަކަން ހިތްމައްޗަށް އައިސް، ނޫނީ އަޅުގަނޑުމެން ކުށްފާފަތައް އަޅުގަނޑުމެން ހިތްމައްޗަށް އައިސް، އެކަލާނގެ ބިރުވެތިކަމާ ޚުޝޫޢަތްތެރިކަމުގަ އަޅުގަނޑުމެންގެ ލޯތަކުން ކަރުނަ ނައުމަކީ އެކަމަށްޓަކާ އަޅުގަނޑުމެން ރޮއެ ހިތާމަކުރަން ޖެހޭ ކަމެއް. އެއީ ހިތްތައް ހަރުވެފައިވާތީ. ޤުރްއާން ފަރުބަދައެއްގެ މައްޗަށް ބާވާލިނަމަ، އެ ފަރުބަދަ ފުނޑުފުނޑުވެގެން ފައިބާނެ ކަމުގަ ﷲ ވަޙީ ކުރާފަ. ޤުރްއާނުގަ ވަޢީދުގެ އެތައް އާޔަތްތަކެއް، ވަޢުދުގެ އެތައް އާޔަތްތަކެއް ﷲ ވަޙީ ކުރާފަ. އެ ޤުރްއާންގެ އިންސާނާގެ ހިތާ މުޚާޠަބް ކުރާ މަތިވެރި ފޮތެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ހިތާ އެ ފޮތާ ދޭތެރޭގަ ހުރަސްވެފަ ވެއްޖިއްޔާ، އެ ފޮތުގެ އާޔަތްތަކުން އަޅުގަނޑުމެން އަސަރު ނުކުރަންޏާ، އެއީ އަޅުގަނޑުމެންގެ ހިތުގައިވާ ޣާފިލުކަމުގެ އަސަރު އެއީ. ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، މި ޣާފިލުކަން ފިލުވާލަން ބޭނުން މީހާޔަށް ވެސް އޮތް މަގަކީ އެ ވަގުތު ތެދުވެ ﷲ އަށް ދުޢާ ކުރުން. އެއީ ތަފާތު އިޙްސާސެއް، އެއީ ތަފާތު ވަގުތެއް، އެއީ ރޭގަނޑުގެ ފަހުބައިގެ ވަގުތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެން މީސްތަކުން ނިދީމާ، މީސްތަކުންގެ ފިޔަވަޅުތައް އޮބުނީމާ، މީސްތަކުންގެ ޙަރަކާތްތައް ގޮސް ހުއްޓެނީމާ، މީސްތަކުންގެ ލޯތައް މެރި، އެއްކޮށް މީހުންގެ ޙަރަކާތްތައް ހުއްޓި ދިޔާމާ، އަޅުގަނޑުމެން ތެދުވެ، އަޅުގަނޑުމެން ތެދުވެ ވުޟޫކޮށް، އެންމެ ރީތި ހެދުންލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުވުމަށް ތައްޔާރުވެ، އެކަލާނގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ދަންނަވަންވީ، އަޅުގަނޑުމެން ﷲ އަކްބަރު ކިޔާ ހަށަން ބަނދެ، وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين. މިއަޅާގެ މޫނު މި ކުރިމަތި ކުރީ އުޑުތަކާ ބިން ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވި އިލާހަށްކަން އިޢްލާނުކޮށް، އަޅުގަނޑުމެންގެ އިލާހަށް ދުޢާޔާ ސަނާޔާ ދަންނަވަން ފަށާފި ކަމުގަ ވާނަމަ، އެ ލައްޒަތު އަޅުގަނޑުމެން އިޙްސާސް ކުރެވޭނެ. އަދި އެ ވަގުތު އެއީ އޭނާގެ ޙަޔާތުގަ އެންމެ މުހިއްމު ވަގުތު ކަމުގަ އޭނަ ދެކޭނެ. އެ އަޅުގަނޑުމެންގެ ޙަޔާތަށް ނާންނަނީ އަޅުގަނޑުމެންގެ ހިތްތަކުގައިވާ ޣާފިލުކަމެއްގެ ސަބަބުން. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން ބައްލަވާ، އަޅުގަނޑުމެންނަށް ކަންކަން މުހިއްމުވީމާ، އަޅުގަނޑުމެންނަށް ހެޔޮ 3 ގަޑި ބައިގަ ފުރާ ފްލައިޓެއް ޓިކެޓު އަޅުގަނޑުމެން އޯކޭކޮށްފަ އޮތަސް، އަޅުގަނޑުމެން ފުރަން ޖެހެނީ 4 ޖަހާއިރު ކަމުގަ ވެސް، އަޅުގަނޑުމެން ފުރަން ޖެހެނީ 2 ޖަހާއިރު ކަމުގަ ވެސް، އަޅުގަނޑުމެން ހަމަ ބަރާބަރަށް ގަޑިއަށް ތެދުވޭ. އޭނާ އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑުވެސް ވަރަށް ފަތިހާ ތަންތަނަށް ފުރާފިން، އަޅުގަނޑަކަށް ނޭނގެ ތިންތެރި ބޭފުޅަކު ދަތުރު އެތައް ބައިވަރު ކޮށްފަ އޮންނާނެ. ތިމަންނަ ނުހޭލިގެން ފްލައިޓެއް ކެޓީއޭ ބުނާ ވާހަކައިގެ ވަރަށް ނާދިރު ވާހަކަ. އެއީ އޭނަ ނިދާ ހުވަފެނުގަ ފެންނާނެ. ގަޑި ޖެހިގެން ފްލައިޓް ނައްޓާލަން އުޅޭތީ. ނިދޭއިރު. މުޅި އެ ޚިޔާލުގަ އޭނަ ވިސްނުމުގަ އެބަހުރި ތިމަންނަ ފުރަން ޖެހޭކަން. އޭތި ވަރަށް ބޮޑު އެބައޮތީ ވަގުތު، ތިމަންނަ ތެދުވަން ޖެހޭ ވަގުތެއް އެބައޮތް. ހުރިހާ އެއްޗެއް ބަނދެ ކާރި ތައްޔާރުކޮށްގެން އޭނަ 2 ގަޑިއިރު ވީމަ އޮށޯތަސް، 1 ގަޑިއިރު ވީމަ އޮށޯތަސް، އޮށޯތުމާއެއްކޮށް ލޯމެރޭނެ އެއާއެއްކޮށް ދެން ފެންނަން ފަށާނީ ފްލައިޓު ގަޑި ޖެހިގެން އޭނަ އެއާޕޯޓަށް ލަސްވެގެން އުޅޭތީ. އޭނަގެ ސިކުނޑީގެ އެނބުރެމުންދާ. ބައެއް މީހުން ރޭގަނޑުގެ މި ވަގުތުގަ އަޅުގަނޑުމެންނަށް ނަމާދަށް ނުތެދުވޭ ވަގުތު، އަޅުގަނޑުމެންނަށް އެންމެ ބަރުވާ ވަގުތުގަ، އެންމެ ޣާފިލުކަން ވަގުތުގަ ބައެއް ފަހަރަށް އެބަ އާދޭ ޓީވީން އަންނަ ޑްރާމާ ސިލްސިލާއެއް، ޓީވީ ޕްރޮގްރާމެއް ދައްކަފާ ވަރަށް ދަންވަރު ގަޑިއެއްގަ. ބަރާބަރަށް އެ ފާއިތު ނުވެ އެ ގަޑީގަ، އެ ހަމަ ރެކޯޑިން އެހެން ގަޑިއެއް އަންނާނެ. އެކަމަކު ލައިވްކޮށް ބެލުމަކީ ތަފާތު ވަސް. އެ ގަޑީގަ ހޭލާ ތިބެގެން ކިތައް މީހުންތޯ ބަލަނީ؟ ފުޓުބޯޅަ ކުޅޭ ޒަމާނެއް މިހާރު މިއޮތީ އައިސް އަޅުގަނޑުމެން. އެ މެޗްތަކާ އެއްޗިހި ބަލަން އަޅުގަނޑުމެން ހޭލާ ތިބެ ހަމަ އެ ނިދި ޤުރުބާން ކޮށްފަ. ގަޑި ޖެހޭ އެންމެން ހޭލާ މިތިބެ. ގޭ އެންމެން ހޭލާ މިތިބެ. ގޭ ކައްކާ، ސައިބޮއެ ގޮސް އެތައް ސަކަރާތެއް ޖަހާ އަޅުގަނޑުމެން އެގަޑީގަ ގޭތެރެ ދިރުވާ އާލާ ކޮށް އެންމެން ހޭލާ މިތިބެ. މި ކުޑަކުދިންނަށް ދާން. މިހުރިހާ އެއްޗެއް ބަހައްޓާފަ އަޅުގަނޑުމެން ރޭގަނޑު ބައެއް ފަހަރަށް ޝަރުޢީ ގޮތުން ހުއްދަ ނުކުރާ ބައެއް ކަހަލަ މުއާމަލާތްތަކަށް އެބަވަދޭ. ފިރިހެނުން ހިލޭ އަންހެނުންނާ ވާހަކަ ދައްކަން ޗެޓް ކުރޭ މިތިބެ ރޭގަނޑު 4 ދަމު. ނިންޖެއް ނާދޭ. ނިންޖަކާ ފަތިސްވާން ބަންގި ގޮވާއިރު ހޭލާ ކަމުގަ. އަންހެނުން ހިލޭ ފިރިހެނުންނާ ޗެޓް ކުރަން ވާހަކަ ދައްކަން މިތިބެ ރޭގަނޑު 4 ދަމު. ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުގެ ފަހުބައިގަ ފައިބާ ވޮޑިގެން ކާކުހޭ ހުރީ ތިމަން އިލާހު އަތުން ދަންނަވާނެ، ކާކުހޭ ހުރީ ފާފަ ފުއްސެވޭނެ، ކާކުހޭ ހުރީ އެމީހެއްގެ ދުޢާ އިޖާބަ ކުރާނެ. އޭނަގެ ހިތުގަ ނެތް އެ ޝައުޤެއް. އޭނަ ހޭލާ އިންނަނީ. އެކަމަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުރަށް، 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 ދުރަށް އޭނަ ދަތުރު ކުރަމުން ދަނީ. އެ ވަގުތު އޭނަ ބުރަވެފަ ވަނީ ﷲ އެންގެވި ދަޢުވަތަށް އިޖާބަ ދޭކަމުގަ، އޭނަގެ ނަފްސުގެ ގޮވާލުމަށް އިޖާބަ ދޭކަށް. އެ ވަގުތު އޭނަގެ ބުރައެއް ނޫން. އެންމެ ރެއެއް ނޫން. މިކަހަލަ ވިޔާނުދާ ފާޙިޝް ކަންތައްތަކާ ނޭއްގާނީ ކަންތައްތަކުގަ ރޭގަނޑު 4 ދަމު ހޭދަ ކުރަމުންދާ، ޝަރުޢީ ގޮތުން ތިމަންނަ ގަބޫލު ނުކުރޭ، ގަބޫލު ކުރޭ އެއީ ޙަރާމް ކަންތައްތަކަށް ހުއްދަ ނުވާނެ ކަންތައް. އަދި ކޮބާތޯ އޭގެ މައްޗަށް ތިމާގެ އަނބިދަރިންނާ ދިރިއުޅުން ބަނގުރޫޓުވެ ޚަރާބުވެގެން ދާއިރުގަ ވެސް އެފަދަ ވަސީލަތްތަކުގަ އަޅުގަނޑުމެންގެ ރޭގަނޑުގެ ވަގުތުތައް ބޭކާރު ކުރަމުންދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ އެ މަތިވެރި ވަގުތުގެ މަތިން ހަނދާން ނެތި، އެ ވަގުތުގައި ވެސް އަޅުގަނޑުމެން ދަނީ ﷲ އަށް އުރަދެމުން. ﷲ އެ އަންގަވަނީ ކާކުހޭ ހުރީ ތިމަން އިލާހު ޙަޟްރަތުން ފާފަ ފުއްސެވޭ ދަންނަވާނެ. އޭނާ ފާފައިގަ ކުރިއަރާ ދަނީ އެ ވަގުތުގައި ވެސް. ކިހާ ބޮޑު މަޙްރޫމެއްތޯ؟ ކިހާ ބޮޑު ނިކަމެތިކަމެއްތޯ މި އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާ ފުރުޞަތުގެ ބޭނުން. އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވޭ މިދެންނެވިހެން ޚާއްޞަކޮށް ބައެއްކަހަލަ ކުށް ފާފަތަކުގަ އަރާގަނެފަ، ބައެއް ފާފަތަކަކީ މިސާލަކަށް މަސްތުވާ އެއްޗެހި ބޭނުން ކުރުން ފަދަ. ބައެއްކަހަލަ ފާފަތަކަކީ ވަރަށް ގިނަ ފަހަރަށް އަލުން އަނބުރާ އެއަށް އިޢާދަވެވޭ، އާދަ ހިފާފަ ހުންނަ ފާފަތައް. ސިކުނޑީގަ ލިބޭ އުނިކަމެއްގެ ސަބަބުން. ނޫނިއްޔާ ކުރީގަ ހުންނަ ބައެއްކަހަލަ އެ ނުބައި ދުވަސްވަރު ހުންނަ ބައެއްކަހަލަ ނުބައި ވަސްވާސްތައް މަސައްކަތްކޮށްގެން ވަރަށް ގިނަ ފަހަރަށް އަލުން އަނބުރާ އެއަށް އެބަދޭ. ވަރަށް ރަނގަޅުވެގެން ހީވާ ކުދިން ވެސް. އެމީހުންނަށް އެބައިން ހައްލެއް. ވަގުތު ތެދުވެ ﷲ އަށް ދަންނަވަންވީ، ތިމަންނަ ހެޔޮ ގޮތުގަ ލަހައްޓަވާ ދެއްވާށޭ. އެއީ ވާރަކީ، އެއީ ވަގުތަކީ. އެއީ ތިމާއަށް ލިބޭ ވަރުގަދަ ވާފަށަކީ، އޭގަ އިބާން ތިމާ ސަލާމަތްވާނެ. އެއްވެސް މީހަކު ހީކޮށްގެން ނުވާނެ ތިމާގެ އީމާންކަން ވަރަށް ވަރުގަދަ ތިމަންނަ ސަލާމަތްވާނެ. އެހެނެއް ނުވާނެ. އެއްވެސް މީހަކު އެއްކަމެއް ނުވޭ. ހަމަ ﷲ ސަލާމަތް ކުރެއްވިޔާ ނޫނީ ނުވާނެ ސަލާމަތް. އެ ސަލާމަތް އެއީ އަޅުގަނޑުމެން ނަރަކަޔާ ސުވަރުގެޔާ ދޭތެރޭގަ އެޔަށް އަޅުގަނޑުމެން މި ވިސްނަނީ. އެއިން ސަލާމަތް ނުވެއްޖެއްޔާ އަޅުގަނޑުމެން ތާއަބަދު ނަރަކާގަ ތިބެން ޖެހޭ. ނުރައްކާތެރި މައްސަލައެއްކަމުގަ ވީހިނދު ކުރިޔާލާ ސަލާމަތްކަން އަޅުގަނޑު ކަށަވަރު ކުރަން އެބަޖެހޭ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މިވާ މި ބާވަތުގެ ހުރިހާ ފުރުޞަތެއް އެންމެ ހެޔޮގޮތުގަ އަޅުގަނޑު ބޭނުން ހިފާފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ސަލާމަތާ ރައްކާތެރިކަމުގެ އައްސޭރިއެއް ފޯރުކޮށް ދެއްވާނެ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަނީ، إن في الليل لساعة، ރޭގަނޑުގަ ވޭ ހަމަ ކަށަވަރުން ގަޑިއެއް ވަގުތެއް، لا يوافقها رجل مسلم يسأل الله تعالى خيرا من أمر الدنيا والآخرة إلا أعطاه إياه. މުސްލިމަކު އެ ރޭގަނޑުގެ އެ ޚާއްޞަ ކުރާފަ ވަގުތެއް ﷲ ތަޢާލާ ވޭ. އެ ވަގުތެއްގަ މުސްލިމަކު ދުނިޔަވީ، އުޚްރަވީ ހެޔޮ ޢަމަލަކަށް، ހެޔޮ ކަމަކަށް އޭނާ ދަންނަވާ ކަމުގަ ވާނަމަ، އެކަމެއް ފުއްދަވާ ނުދެއްވާ ﷲ ދޫނުކުރައްވާނެ ވަގުތެއް ރޭގަނޑުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ. وذلك كل ليلة، އެއީ ކޮންމެ ރެއެއް، ކޮންމެ ރެއެއްގަސް ﷲ ވަނީ އެފަދަ ވަގުތެއް ލައްވާފަ. ފުރުޞަތު ﷲ ވަނީ ހުޅުއްވާ ދެއްވާފަ. އަޅުގަނޑުމެން 40 އަހަރު، 50 އަހަރު ހޭދަކޮށްގެން ދިޔައީ އަޅުގަނޑަކަށް ނޭނގެ ވަގުތު އޮންނަކަމަސް. މީހުން ބުނާނެ އޮވޭ އެކަމަ އަޅުގަނޑުމެން ނިދާ، ކޮންމެ ރެއަކު ނިދާ، ކޮންމެ ރެއަކު ނިދާ. މިއަދު އަޅުގަނޑު ނަފްސާ ސުވާލު ކުރަން މި ކިހާ ދުވަހެއް ވީމަތޯ ދެން އަޅުގަނޑުމެން ތެދުވާނީ ކޮން ދުވަހަކުތޯ؟ އުމުރުން ކިހާވަރެއް ވީމަތޯ އެ ފުރުޞަތުގެ ބޭނުން ހިފާނީ؟ ﷲ ދެއްވި އެންމެ ބޮޑު ފުރުޞަތެއް ރޭގަނޑުގެ ފަހުބައިގެ ފުރުޞަތެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ގާތަށް މަރު އައިސްފި ނަމަ، ވަރަށް ހިތާމަ ކުރާނެ އަޅުގަނޑުމެންނަށް ބޭނުން ނުކުރެވި ހުރި ފުރުޞަތުތަކާ އަޅުގަނޑުމެން ކުރެވި ފާފަތައް މަތިން ހަނދާން ވީމަ، ﷲ އެ ފުރުޞަތުގެ ބޭނުން ހިފުމުގެ މަގު ﷲ ތަނަވަސްކޮށްދެއްވާ ހިނދުގަވެސް. އެހެން ރޭގަނޑުގެ ފަހުބައި އެއީ ﷲ އަޅުގަނޑުމެންނަށް ޚާއްޞަކޮށްދެއްވާފައިވާ ޚާއްޞަ ވަގުތެއް. އެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ހިފަންޖެހޭނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ވާރިދުވެގެން އައިސްފަވޭ ތާރީޚީ ގޮތުން ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލާނެ. އެއީ އަންހެނަކު، ވަރަށް މުސްކުޅި އަންހެނަކު، ކޮންމެސް ވަރަކަށް މި ވާހަކަ އިޝާރާތް ކުރައްވާނެކަން ކުރީގެސް. މުސްކުޅި އަންހެނަކު އޭނާގެ މުދާތައް ކޮންމެސް ވަޒީރަކު މި ޖަހާގަންނަނީ. އާންމުކޮށް އެކި ޒަމާންތަކުގަ ރައްޔިތުންގެ މުދަލަށް ޚިޔާނާތްތެރިވުމާ މިކަހަލަ ކަންތައްތަކީ ވަރަށް ގިނަ ހިނގާ ކަމެއް ވެރިކަމުގެ ތެރޭގަ. މިގޮތުން ކޮންމެސް ވަރަށް ނިކަމެތި މީހެއްގެ މުދާގަނޑެއް މި ޖަހާގަންނަނީ ވަޒީރަކު. ވަޒީރުން ކުރާ ކަންތައްތައް އެހާ ބޮޑަކަށް ނުބެލެވޭނެ ނޫން. އެމީހުންގެ ވުޒާރާގެ ބާރުގަ އެމީހުން މީހުން އަނިޔާވެރިވަމުން. އަންހެން މީހާ މި ޝަކުވާ ކުރީމަ، މީނަ އެއްގޮތަކަސް މިކަމަކަށް އިޖާބައެއް ނުދޭ. އޭނަ މަލާމަތް ކުރޭ. މަލާމަތް ކުރުން ބުނޭ، މީނަ ބުނަނީ ތިމަންނަ ކަލޭގެ މައްޗަށް ބައްދުޢާ ކުރާނަން. ތިމަންނަ އަނިޔާ ލިބިފަވާ، އަނިޔާ ލިބިފަ މީހުންނަށް ޙައްޤުވާ ކަމެއް ބައްދުޢާ ކުރުމަކީ. އަދި އޭނަ ބުނަނީ ކަލޭ ގޮސް ދުޢާ ކުރާށޭ، އަދި ރޭގަނޑުގެ ފަހުބައިގަ ދުޢާ ކުރައްޗޭ. ސުބްޙާނަﷲ. އަންހެން މީހާ އޭނަ މަލާމާތް ކުރޭ. އޭނައަށް އެނގޭ މީ ޝޭހުން ބުނާކަން، ރޭގަނޑު ފަހުބައިގަ ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ. އޭނަ ކައިރި ބުނި ކަލޭ ދުޢާ ކުރާށޭ، އަދި ރޭގަނޑު ފަހުބައިގަ ކުރާށޭ. ބޮޑާވެރިކަމަށް. ޅެންވެރިޔާ ވިދާޅުވަނީ، أتهزأ بالدعاء وتزدريه. ތިބާ ދުޢާއަށް މަލާމާތްކޮށް އެ ކުޑައިމިސް ކުރަނީ ހެއްޔޭ؟ وما تدري ما يصنع الدعاء. ތިބާއަކަށް ނޭނގޭ އެ ދުޢާގެ ސަބަބުން މެދުވެރި ކުރައްވާ ކަންތައްތަކެއް. ދުޢާގެ ބާރެއް ތިބާ ނޭނގެނީ. އެހެންވެގެން ޙަދީޘް ކުރާ، الدعاء سلاح المؤمن. ދުޢާއީ މުއުމިނު މީހާގެ ހަތިޔާރެއް. ހަތިޔާރާއެކު ހަނގުރާމަ ކުރަން. އޭނަގެ ދިފާޢީ ބާރު، އޭނަގެ ބާރަކީ ދުޢާ. سهام الليل لا تخطئ. ރޭގަނޑުގެ ޖަހާ ދުނި. ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ރޭގަނޑު އަމާޒުކޮށްފަ ޖަހާ ދުންޏަކީ އޭގެ އަމާޒުން ކަހާލައިގެން ދާނެ އެއްޗެއް ނޫނޭ. ولكن له أمد وللأمد انقضاء. އެހެނަސް އެ ދޭތެރޭގަ ވޭ ރާސްތާއެއް ނިމިދާނެ. އެ ރާސްތާއިން ދަތުރު ކުރަމުން ގޮސް ކިތަންމެ ދިގުވިޔަސް އެ އަމާޒު ކަހާނުލާނެ. އޭގެ މާނައަކީ އެ އަމާޒާ ހަމަޔަށް ފޯރާނެ ދުވަސްކޮޅެއް އެ ނެގިޔަސް. އެ ނިމޭނެ ވަގުތެއްވޭ، އަމާޒާ ހަމަޔަށް ފޯރާނެ ވަގުތެއް ﷲ ކަނޑައަޅުއްވާފަ. އެހެންނަމަވެސް ކިތަންމެ ވަގުތު އަވަސްވިޔަސް ލަސްވިޔަސް، ރޭގަނޑުގެ އެ ޖަހާ ދުނި، އޭގެ މާނައަކީ ރޭގަނޑުގެ ދުޢާ، އެ ގަޑީ ކުރާ ދުޢާ، އޭގެ އަސްލު ހަގީގީ އަމާޒުން ކަހާނުލާނެ. ނުދާނެ އެހެން ދިމާލަކަށް. އެ ސީދާވާނެ. އޭނަ ދުޢާ ކުރޭ. އެންމެ ފަހުން އައިސް އެއްކަލަ މީހާގެ ވަޒީރުކަން ގެއްލި، އޭނާގެ މުދާތައް ދައުލަތަށް ނަގާ، އޭނާ ކުށުގަ ހައްޔަރުވެ މުޅި މީހާ އެއްކޮށް ބަނގުރޫޓު ވެއްޖެ. މި ވަގުތުގަ އެއްކަލަ އަންހެން މީހާޔާ މި މީހާގެ ބައްދަލުވަނީ. ބައްދަލުވީމަ އޭނަ މި ވާހަކަ ބުނަނީ، މިއަދު ތިބާއަށް ތިއޮތީ ތިމަންނަ އެއްކޮޅަށް އަނިޔާގެ ސަޒާ. ﷲ ދެއްވާފައޭ، ތިބާޔަށް ޝުކުރިއްޔާއޭ، ތިމަންނަޔަށް އިރުޝާދު ދިނީ ތީ ރޭގަނޑު ފަހުބައިގަ ދުޢާ ކުރަން. ތިމަން ރޭގަނޑު ފަހުބައިގަ ތިބާގެ މައްޗަށް ދުޢާ ކޮށްފަޔޯ. އެހެން ނުރައްކާތެރި މައްސަލައެއް މީ. އަނިޔާއަކީ ނުރައްކާތެރި މައްސަލައެއް. އަދި ހަމައެއާއެކުގަ އަނިޔާވެރިން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އަނިޔާ ލިބޭ މީހާޔަށް ވާކަން ވަރަށް މަތިވެރި ބާރެއް ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ. އަނިޔާ ލިބިފާ މީހާގެ ދުޢާ ތިމަން އިލާހު އިޖާބަ ކުރައްވާ ހުށީމޭ. ކޮންމެސް ވަގުތަކު އެ ނުދާނެ ނައްޓާލާފައި ދިމާލަށް. ودعوة المظلوم ليس بينه وبين الله حجاب. އަނިޔާ ލިބިފާ މީހާގެ ދުޢާޔާ ﷲ ދޭތެރޭގަ އެއްވެސް ހުރަހެއް ޙިޖާބެއް ނުވޭ. އަދި ޚާއްޞަކޮށް ކޮބާތޯ ރޭގަނޑުގެ ފަހުބައިގަ އޭނަ ކޮށްފިޔާމު، އަސްލަން ކޮންމެ ވަގުތެއްގަ ކުރިޔަސް އަނިޔާ ލިބިފާ މީހާގެ ދުޢާޔަކީ އިޖާބަ ކުރައްވާ އެއްޗެއް. އަދި އަމުދުން ރޭގަނޑުގެ ފަހުބައިގަ އެ ދުޢާ ކޮށްފިކަމުގަ ވާނަމަ، ސަލާމަތް ނުވާ. އަޅުގަނޑު ވިސްނާލަން ޖެހެނީ ބައެއް ޞާލިޙު އަޅުންނަކީ އާއްމުކޮށް ފަތިސް ނަމާދުގެ ކުރިން ބައިގަޑިއިރު 15 މިނެޓް ކުރިން ހޭލާ އުޅޭ ބައެއް. އެ ގަޑިއަކީ ރޭގަނޑުގެ ފަހުބައި. އޭނާ ހޭލާ އުޅެނިކޮށް އޭނަ މީހަކު ކޮށްފައި އަނިޔާގެ މަތިން ހަނދާންވެގެން އޭނަ ދުޢާ ކޮށްފާނެ ތިބާގެ މައްޗަށް. އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ އަނިޔާއިން ރައްކާތެރިވެ ސަލާމަތްވުމަށް. އަޅުގަނޑުމެން ދިވެހި ޅެންވެރިން ވެސް ވިދާޅުވެފައިވޭ، ظާލިމުން އަނިޔާ ކުރާއިރު، ބައްލަވަން މިރްޞާދުގަ ޚާލިޤުލް ކައުނައިނި ވާކަން، ނޭނގެނީތަ އަޖައިބެކޭ. ﷲ ވޮޑިގެންވޭ މީސްތަކުން އަނިޔާ ކުރަމުންދާއިރު، އަނިޔާ ﷲ ތަޢާލާ ބައްލަވާވޮޑިގެންވާނެ، އެއަށް އިޖާބަ ދެއްވާނެ. އެހެންވީމަ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މި ވަގުތަކީ ހަގީގަތުގަ ވަރަށް މުހިންމު ވަގުތެއް. އިމާމް، ﷲ ރަސޫލު ޢަލީގެފާނު ފަރާތްޕުޅުން ރިވާވެގެންވޭ، އެކަލޭގެފާނަށް ސުވާލުކުރުން ޢަރުޝިޔާ ތިމަންމެންނާ ދޭތެރޭގަވާ ދުރުމިނަކީ ކޮބާހޭ؟ ކިހާ ދުރުމިނެއް ހެއްޔޭ ދޭތެރޭގަ ވަނީ؟ އެކަލޭގެފާނު ޖަވާބު ދެއްވީ މީޓަރަކުން މޭލަކުން ނޫން ޖަވާބު ދެއްވީ. ވިދާޅުވީ، بيننا وبين العرش دعوة المظلوم، دعوة مظلوم. ތިމަންމެންނާ ޢަރުޝިޔާ ދޭތެރޭގަވާ ދުރުމިނަކީ އަނިޔާ ލިބިފާ މީހާގެ ދުޢާގަ ހުރި އެހާވެސް އަމާޒު، އެހާވެސް ގާތްތަނެކޭ އޭގެ މާނަ. އެއީ ދުރުމިން. އަވަހަށް ސީދާކޮށް ކަޑަތު ކުރާނެ ދޭތެރޭގަ އެއީ ޢަރުޝިޔާ އިންސާނާ ދޭތެރޭގަ ދުރުމިން. އެއީ އަނިޔާ ލިބިފާ މީހާގެ ދުޢާ. އެ ދޭތެރޭގަ އެއްވެސް ހުރަހެއް ދުރުމިނެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ އިޖާބަ ކުރައްވާނެ. ސަޢީދު ބިން ޖުބައިރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ދުޢާ އިޖާބަ ކުރައްވާ ބޭފުޅެއް، ރަޙިމަހުﷲ، ދުޢާ އިޖާބަ ކުރާ ބޭފުޅެއް. އެކަލޭގެފާނު ނަމާދަށް ހޭލުމަށްޓަކާ، ރޭގަނޑު ދަމު ނަމާދަށް ހޭލުމަށްޓަކާ ގެންގުޅޭ ހާލެއް. ހާލެއް ނަމާދަށް ހޭލުމަށްޓަކާ ގޮވާ. ރޭގަނޑު އާއްމުކޮށް ކުކުޅު ހާލަކީ ރެހާ އާއްމުކޮށް ގޮވާނެ ދަންވަރު ގަޑި ފަހުބައި. އަޅުގަނޑު ރަށުން އަޑުއިވޭނެ ހަމަ ބަރާބަރަށް ގަޑިއަށް. ގަޑި ބަލަހައްޓާން ތިބޭ އެނގިވާނެ ހަމަ. ކިތަންމެ ވިއްސާރަޔަސް ވިލާ ބޯ ހުއްޓަސް އެސޮރުމެންނަށް އެނގޭނެ ގަޑި ހަމަ ވަގުތުން ގޮވަން ފައްޓާ. ނަމާދަށް ތެދުވާ މީސްތަކުން. އެއްރޭގަ މި ހާ ނުގޮވި. ސަޢީދު ބިން ޖުބައިރަށް ރޭގަނޑު ދަންވަރު ނަމާދަށް ހޭނުލެވުނު. ހޭނުލެވުނީމަ އެރޭ އެންމެ ރެޔަކު ނަމާދަށް ހޭނުލެވިގެން ދަމު ނަމާދު، ފަތިސް ނަމާދު، ދަމު ނަމާދު. ނުހޭލެވިގެން އެ ވަގުތު ބޭކާރުވެގެން އެ ފުރުސަތު ގެއްލިގެން އެކަލޭގެފާނު ހިތްޕުޅަށް ވަރަށް ބޮޑަށް ދަތިވެއްޖެ. ދަތިވެގެން ވިދާޅުވަނީ، ما بال الديك قطع الله صوته. ހާލަށް ކިހިނެއް ހެއްޔޭ ވީ؟ ﷲ އޭތީގެ އަޑު ކަނޑުއްވާށި. ދުޢާ ކުރެއްވި، ބަދު ދުޢާ ކުރެއްވި ހާލުގެ މައްޗަށް. ހާލަށް ކިހިނެއް ހެއްޔޭ ވީ؟ ނުގޮވީމަ، އެކަލޭގެފާނު ހިތްޕުޅާ ނުވެގެން ބުނަނީ، އޭގެ އަޑު ﷲ ކަނޑުއްވާށި. އެހިސާބުން ފެށިގެން ބުނެވޭ، އެ ހާ މަރުވެއްޖައުމަށް ދާންދެން ނުގޮވާ. އެކަލޭގެފާނު މަންމާފުޅު ވިދާޅުވި، އެއްވެސް އެއްޗެއްގެ މައްޗަށް ކަލޭގެފާނު ބަދުދުޢާ ނުކުރައްވައްޗޭ، އެއީ ހާލެއްކަމުގަ ވިޔަސް. އެއީ ރޭގަނޑު ދަންވަރު ހޭލާ އުޅުނު މީހުންގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރާ މިންވަރަކީ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާންޖެހޭ އަޅުގަނޑުމެންގެ ބައިވަރު ޙާޖަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްދާ ދިނުމަށްޓަކާ ވަނީ ވަގުތު ކަނޑައަޅުއްވާފަ. އެ ވަގުތުގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފަންވީ. އިދް ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާ، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون. އެބައިމީހުންނަކީ އެބައިމީހުންގެ އަރިކަށިތައް ތަންމަތިތަކުން ފޭކޮށް ތެދުވާ މީހުންނޭ. يدعون ربهم خوفا وطمعا. އެމީހުންގެ ރައްބަށް ބިރުވެތިކަމާ، ޚުޝޫޢަތްތެރިކަމާ، އެކަލާނގެ ދެއްވާނެ ނިޢުމަތުގެ އުއްމީދުގަ ދުޢާކޮށް ޚުޝޫޢަތްތެރިވާ މީހުން. ومما رزقناهم ينفقون. ތިމަން އިލާހު ދެއްވި ތަކެތި އެބައިމީހުން ހޭދަކުރާނެ. މިތާނގަ ބައްލަވާ އުސްލޫބު ޤުރުއާނު ބަޔާން ކުރާ. تتجافى جنوبهم عن المضاجع. އެމީހުންގެ އަރިކަށިތައް ތަންމަތިތަކުން ފޭކުރާ މީހުން. އެއީ އަރިކަށިތައް ތަންމަތީގަ ތަތްލާފަ މީހުން. އެ ޖެހެނީ އަޅުގަނޑުމެން ފޭކުރަން ޖެހެނީ. އަޅުގަނޑުމެން ހިތުގަ އޮންނަ ޝައުގެއްގެ ސަބަބުން ތަންމަތިން އަޅުގަނޑު މި ނައްޓުވާލެވެނީ. އެހެމަ އެ ފޭކޮށްގެން ތެދުވާ މީހުންނެއް އެބައިމީހުންނަށް ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވާފަ، فلا تعلم نفس ما أخفي لهم من قرة أعين. އެއްވެސް ނަފްސަކަށް ނޭނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޢަމަލުގެ ސަބަބުން އެބައިމީހުންގެ ނަފްސަށް، އެބައިމީހުންގެ ލޯތަކަށް ލިޔުއްވާފާ ފިނިކަމުގެ މިންވަރު. މި ރޭގަނޑުގެ ދަންވަރު އެ ތެދުވެ ކުރާ ނަމާދުގެ ސަބަބުން. جزاء بما كانوا يعملون، އެބައިމީހުން ކޮށް އުޅުނު ޢަމަލު ޖަޒާއެއް ގޮތުގަ. އެހެން އާޔަތެއްގަ ﷲ އާޔަތްކުރަނީ، كانوا قليلا من الليل ما يهجعون. އެބައިމީހުންނީ ރޭގަނޑުގެ މަދު ވަގުތެއްގަ މެނުވީ ނުނިދާ އުޅޭ ބައެކޭ. وبالأسحار هم يستغفرون. އެބައިމީހުންނީ ސަޙަރުގެ ވަގުތުގައި ވެ ހާރުދަމުގެ ވަގުތުގަ ތެދުވެ ﷲ އަށް އިސްތިޣްފާރުކޮށް، ނަމާދުކޮށް، ދުޢާކޮށް އުޅޭ މީހުން. އެހެމަ އެ ވަގުތު އެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފައިވާ، ޢާއްމުކޮށް ކަލާނގެ ރަޙްމަތްލައްވާ އިލާހު އެއްނަމަވެސް، އެ ކަލާނގެ އަޅުތަކުން ތެރެއިން ޚާއްޞުންނާ ބައްދަލު ކުރުމަށްޓަކާ ޚާއްޞަ ކުރާ ވަގުތެއް. ރޭގަނޑުގެ ފަހުބައި ވަގުތަކީ އެ ވަގުތު އަޅުގަނޑުމެން ބޭނުން ހިފާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޙަޔާތުގަ މުޅިން ތަފާތު އިޙްސާސެއް، މުޅިން ތަފާތު ޝުޢޫރެއް އަޅުގަނޑުމެން ކުރެވެން ފަށާނެ. އަޅުގަނޑުމެންނަށް ރައްބާ އޮތް ގުޅުމުގެ މަތިވެރިކަން އިޙްސާސް ކުރެވި، އެކަލާނގެ އޮތް ގުޅުން އިތުރަށް ތަނަވަސްވެ، އަޅުގަނޑުމެންނަކީ ހިތްފަސޭހަ، ލޮލަށް ފިނިކަން ގެނެސްދޭ، ރާޙަތު ގެނެސްދޭ ދިރިއުޅުމެއް ޙަޔާތެއް އުޅެމުންދާ ބަޔަކަށް ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގަ އަޅަމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާ، އަޅަމެންނަކީ ރޭގަނޑުގެ އެވަގުތުގަ ހޭލާ ބައެއްކަމުގަ ލައްވާ، އެކަލާނގެ ޚާއްޞުންގެ ތެރޭގަ އަޅަމެން ލައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.